ครับ สวัสดีท่านผู้ชม ครับ มื้อนี้จะพามาติดตามผู้ที่เพิ่นเคยอยู่กรุงเทพฯครับ เคยใช้ชีวิตอยู่กรุงเทพฯจนเกษียณครับ บาดนี้ชีวิตบั้นปลายเพิ่นครับ ก็ว่าได้ คนเกษียณเนาะ ก็มาอยู่บ้านครับ เดี๋ยวจะพาไปติดตาม ไปสัมภาษณ์สอบถามเพิ่นครับ เพิ่นจะมีความรู้สึกจั่งใด แตกต่างกันจั่งใด การใช้ชีวิตอยู่บ้านเฮากับอยู่กรุงเทพฯครับ จั่งซี้ล่ะครับ เพิ่นกำลังมาเฮ็ด มาก่อ มาสร้างขึ้นครับ เจ้าของเพิ่นอยู่ไสบุนี่ เพิ่นก็ได้มาปลูกผักอีตู่ครับ ผักอีตู่เพิ่นงามๆครับทุกท่าน คือจั่งเพิ่นมีความสุข ใช้ชีวิตอยู่บ้านคือกันครับ โอ้ เพิ่นเจ้าของเพิ่น เดี๋ยวย่างไปเล่นนำเพิ่นก่อนครับ เฮ็ดหยังน้อท่าน สวัสดีครับท่านผม พาพี่น้องมาติดตามชีวิตผู้เกษียณ เกษียณแต่ว่าเพิ่นก็บ่ทันได้เฒ่าได้แก่เด้ครับ คือผู้บ่าวนี่ เป็นจั่งใดครับ การมาอยู่บ้านเฮากับอยู่กรุงเทพฯครับ เป็นจั่งใด ดีอยู่บ่ บ้านก็ เป็นตาอยู่อยู่บ่ เป็นตาอยู่อยู่บ่ครับ เทพฯมันก็ หรือ มันเป็นวัยทำงาน วัย บ่ งานหาเงินกินเงินเดือนเนาะ มาอยู่บ้านมันก็ อันใดมีความสุขกว่ากันครับ คิดว่า มันก็ อยู่บ้านเฮา ใจมันก็อยู่บ้านไปเลยเนาะ บ่ เพราะว่าผู้อยากขึ้นมาอยู่บ้านเฮามันก็หลายเนาะครับเนาะ มันก็หลายบ้าน โอ้ พี่น้องเพิ่นได้เงิน เพิ่นได้เงินมาเฮ็ดบ้านเฮ็ดเมืองไว้ครับ เบิ่งในเฮือนเพิ่น ฮอดเวลามา ฮอดมาบ้านแล้วก็มา โอ้ ถึงเวลาแล้ว เพิ่นไปหาเงินจนได้รถไถครับ จนมาสร้างบ้านสร้างเฮือนไว้ เพิ่นก็โอเคแล้วครับ เพิ่นบ่ประมาทเนาะ ครับ ย่างไปเล่นนำแม่บ้านเพิ่นลองเบิ่งครับ เพิ่นทักทายกันลองเบิ่งครับ สวัสดีครับท่านผม ขอสัมภาษณ์หนะครับ พี่น้องติดตามอยู่ ผู้หนึ่งเพิ่นก็อยู่ทางพู้นครับ เพิ่นนั่น เป็นจั่งใดครับ มาอยู่บ้านเฮา ดีอยู่บ่ โอ้ย มาอยู่บ้านมันก็มีความสุขแหละเนาะ มันอยู่นำไฮ่นำนา อยู่กับธรรมชาติ เบิ่งแหน่ครับ ก็ มีความสุข ก็เป็นตามีความสุขอยู่ เบิ่งนะ ราศีเพิ่นก็ได้ เหลื่อมภาพอยู่ ข้าวเพิ่นก็กำลังงามครับ ความสุขคัก บ่คิดอยากกลับมาอยู่กรุงเทพฯบ่ครับ การงานเฮาเคยอยู่คือเก่าน่ะนะ บ่อยากกลับเมือดอก มาอยู่กรุงเทพฯก็ 30 ปีแล้ว มัน โอ้ อยู่มาโดนแล้ว มันอยู่ โตแล้ว อยู่มาคักแล้วติ เออ อยู่มาคักแล้ว ฮู้เบิดแล้ว เห็นเบิดแล้ว อยู่กรุงเทพฯก็ได้ อยากกลับมาอยู่บ้าน อยู่ไฮ่อยู่นา อยู่กับธรรมชาติ อากาศบริสุทธิ์ คันสิเว้าไปแล้ว บ้านเฮาคือสวรรค์เนาะ จั่งใดก็บ้านเฮาคือเก่า ไปอยู่ไสก็บ้านเฮา กลับมาบ้านเฮาคือเก่า โอเค โอเคครับ อยู่ไสก็ได้ มันก็จั่งซั้นตั๊วครับ มาอยู่บ้านเฮา บ้านเกิดเมืองนอน โอเคครับผม ขอบคุณหลายๆนะครับเด้อ มาเล่นนำเพิ่นส่ำนี้ครับมื้อนี้ ครับ เก่งอยู่ลาวก็ได้ หาเงินได้ก็ซื้อไว้ครับ ลาวก็ได้ มีเบิดคู่แนวครับพี่น้อง อุปกรณ์เครื่องไม้เครื่องมือลาว ครับ สวรรค์มันก็คือความสุข คือว่าน่ะเนาะ การที่มีปัจจัยสี่ ข้าวปลาอาหาร ยารักษาโรค ที่อยู่อาศัย เครื่องนุ่งห่ม นี่คือความสุขครับ แต่ว่าเพิ่นก็มีครบแล้วล่ะ เพิ่นก็กำลังมาอยู่บ้านครับ มาบุกมาเบิกมาสร้าง กำลังเป็นรูปเป็นร่างครับผม ดีใจนำเพิ่นครับ ชีวิตวัยเกษียณ มาเด้อ ผู้ใดบ่ทันได้ขึ้นมาครับ กลับมาอยู่บ้านเฮา เขตนี้เป็นเขตปทุมราชวงศาครับ จังหวัดอำนาจเจริญ เมื่อคืนนี่ฝนตก อากาศดีๆครับมื้อนี้ อากาศดีอยู่ครับ มาเล่นนำเพิ่นส่ำนี้ครับ นำเสนอให้พี่น้องได้ชมส่ำนี้เด้อครับเด้อ สวัสดีทุกท่าน สวัสดี